Hi, all of you. I'm going to deal the subject electrical measurements and instrumentation. Chebbaroolu Engineering College, Chebbaroolu, Department of Tribble. Right, up to now we have covered the instruments, basic instruments like PMMC, MI, EMMC, and electrostatic voltmeters. Right, and also we have covered that topics of extension ranges of PMMC and other things, right? And coming to the problems, in this class we are going to discuss the problems related to the extension ranges and PMMC and MI and all the previous topics, okay? Coming to the first problem. Right, design a multi-range PC milliammeter using a basic moment with an internal resistance of RM 50 ohms and full scale deflection current of IM is 1 milliamperes. The ranges required for this are 0 to 10 and 0 to 50 and 0 to 100 and 0 to 500 milliamperes. Just he need previous concept I have discussed that the instrument can measure only up to the current of this is the representation for the PMMC, right? So here I said that this is resistance RM. The current can measure that IM. Okay, this instrument, this is, let us say, MIMC instrument. This instrument can measure only IM. Right, this is 1 ampere. He has given that 1 milliamperes. Right, so RM he has given that 50 ohms. So, but he need to required that need to calculate the current of first one is 10 milliamperes. Second one, 50 milliamperes, 100 milliamperes, and 500 milliamperes. So he this instrument can allow only 1 milliampere. So if we need to calculate for 10 milliamperes means, let's say 10 milliamperes. So ammeter, and nothing but remaining current has to shunt. That is nothing but RSH. That is RSH. So RSH one kagachad and the first stage RSH 1 anukundam, this is 2 anukundam, RSH 3 anukundam, RSH 4 anukundam. Okay, right, baane undi manaku already telusu kada formulas RSH formula ante first of all m formula ante enti I by im ani cheppanu I by im next alage entamo RSH formula enti RSH is equal to RM divided by m minus 1 formula the previous concept manam చూసాం అవునా. సో వేర్ ఎం ఇస్ ఈక్వల్ టు అంటే ఏంటమ్మా ఎం ఇస్ ఈక్వల్ టు ఐ బై ఎం ఫస్ట్ కేస్ అండి. ఇదిగో కేస్ వన్ అనుకుందాం. ఫస్ట్ కేస్ ఏంటమ్మా 10 మిల్లీ ఆంపియర్స్. మళ్ళీ కేస్ డాక్టర్ ఎం ఇస్ ఈక్వల్ ఫార్ములా ఏంటి ఐ బై ఐఎం. ఐ అంటే ఏంటమ్మా ఇక్కడ. సో ఫస్ట్ వన్ ఇస్ ఫస్ట్ ప్రాబ్లం 10 మిల్లీ ఆంపియర్స్ కాబట్టి 10 బై ఐఎం. ఐఎం మనం చేంజ్ చేద్దా, చేంజ్ అవ్వదు, 1 1. సో 10 బై 1 ఎం ఇస్ ఈక్వల్ 10 వచ్చేసింది. నెక్స్ట్ ఏంటి మనకు కావాల్సింది ఆర్ఎస్హెచ్. ఆర్ఎస్హెచ్ ఫార్ములా ఏంటి ఆర్ఎం బై m minus 1. RM value మనకు ఆల్రెడీ ఇచ్చాము, 50 డివైడ్ బై ఎం మైనస్ వన్. ఎం వాల్యూ 10 మైనస్ 1. సో విత్ గాట్ షంట్ రెసిస్టెన్స్ వల్ దిస్ వన్. దిస్ ఇస్ ఫస్ట్ కేస్ అయిపోయింది. అంటే 5.55 ఓమ్స్ ఆఫ్ రెసిస్టెన్స్ మనం ఇక్కడ ప్లేస్ చేయాలి. ఓకేనా? రైట్, కమింగ్ టు నెక్స్ట్ సెకండ్ వన్ కేస్ 2. ఏంటి 0 to 50 మిల్లీ ఆంపియర్స్ మనం క్యాగర్ చేయాలి, రైట్? సో 0 to 50 మిల్లీ ఆంపియర్స్ అంటే ఫస్ట్ ఏంటో మనం క్యాగర్ చేయాల్సింది m ఇస్ ఈక్వల్ టు I by IM. I value ఏంటమ్మా 50 మిల్లీ ఆంపియర్స్. 50 బై ఐఎం ఇది ఏం చేంజ్ అవుతుందా,
change out law, that is 1 ampere only. So then we got 50. So then RSH2 is equal to Rm by m minus 1, right? So Rm is equal, man already tells the formula, Rm is equal to, that is 50 by 50 minus 1. So we got this one. But similarly, third case, what the same Araja formula you should see, change. Okay. And third case is case 3, 0 to 100 milliampere. Same formula, m is equal to I by Im. Okay, next RSH3. So RSH3 is equal to Rm by m minus 1. Same formula, same. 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 Im and 1 milliampere, what I said, Im is equal to 1 milliampere. Okay, so then RSH3, third case, Rm by m minus 1, m and I'm approaching 100 minus 1. So similarly, 500 milliampere. So m is equal to I by Im, I and Dendama, what I'm going to 500 milliampere range, I by Im and Dendi already that much of current can only pass through the BMC instrument, that is IM, and meter current. So, that is 1 divided equal just to 500. Right? So, next RSH4 is equal to Rm by M minus 1. If I'm just just type it. Okay, na? These are the problems, very simple. Let's come into the next problem. Simple, kunchum difference from the end. Okay, na? Chodna, sorry. It's on first point, so on. 1 minute. Right. The pointer of a moving coil instrument. Coil instrument and dynamo. Oh, this is a resistance. This is instrument. Dynamo moving coil and moving coil. This is Rm. Moving coil, some problem, right? Deflection of 20 milliampere and Im is equal to 20 milliampere. A potential difference across the meter carrying a 20 milliampere carrying us then and voltage across this one and 400 millivolts each other. The instrument is used to measure is 200 amperes for full scale deflection and I value and in 200 amperes key. So deflection I find the shunt resistance required to achieve this and so manam actually this that is Im and a current and 2-3 milliamperes matra flow it the other no I and a current and in the 200 milliamps flow value and 200 milliamps flow value how much of resistance connected in parallel with the meter, that is RSH and the shunt resistance. Find the shunt resistance, achieve this. If the instrument used for the voltmeter, for the full scale value is 100,000 volts, find the series resistance. Same, and the same instrument to voltmeter, momentum. So this can allow only voltage of V and VM. So the action challenge and a series resistance in the area, that is RSH. So first case, so current chemana dona. So under shunt resistance, find the shunt resistance connected in parallel with the meter. So first one on the first endama shunt resistance formula in the last class shunt resistance formula in the RSH is equal to previous problem only M by sorry RM divided by M minus 1. Kada RM value and the macro RM value in chida if I do right the M value chida. First M value in the M is equal to I by Im. So Rm is equal to
I by IM చేద్దాం ఓకేనా I by IM సో I వాల్యూ ఎంత మనకు వచ్చింది I వాల్యూ 200 డివైడెడ్ బై IM వాల్యూ ఏంటి 20 మిల్లీ ఆంపియర్స్ బాగుంది నెక్స్ట్ ఏంటో మనకు కావాల్సింది కదా RM కావాలి RM వాల్యూ అంటే ఏంటి సో మనకి ఇవ్వాలి ఇక్కడ వాడు ఇవ్వలేదు కాబట్టి వాడు ఇన్స్ట్రుమెంట్లు ఏమి ఇచ్చేసాడు సింపుల్ ఆర్ఎం ఇస్ ఈక్వల్ వోల్టేజ్ రా దిస్ వన్ ఇస్ ఈక్వల్ కరెంట్ పాస్ దిస్ వన్ రాస్తే పెద్ద లేదా ఆర్ఎం ఇస్ ఈక్వల్ విఎం బై ఆర్ఎం ఇదిగోండి ఆర్ఎం ఇస్ ఈక్వల్ విఎం బై ఆర్ఎం 400 ఇచ్చాడు 200 ఇచ్చాడు 20 ఓమ్స్ అన్నమాట ఓకేనా రైట్ సో ఫ్రమ్ దిస్ వీ నీడ్ టు క్యాల్కులేట్ ఆర్ఎస్హెచ్ ఆర్ఎస్హెచ్ ఈక్వల్ టు ఈ ఫార్మ్ డైరెక్ట్ నోట్ చేసుకోండి చాలు ఆర్ఎం ఆర్ఎం అంటే ఎంత ఇక్కడ 20 డివైడెడ్ బై ఎం మైనస్ వన్ ఎం అంటే ఎంత వచ్చింది ఇక్కడ ఎం అంటే 200 బై 20 మిల్లీ ఆంపియర్స్ సో 20 అని వచ్చేస్తే నాకు 10 ఉంటుంది మిల్లీ ఆంపియర్స్ 10⁻⁴ వస్తుంది అవునా సో 10⁻⁴ డైరెక్ట్ 10⁻⁴ అనుకుందాం సో సింపుల్ గా 20 × 10⁻⁴ వేద్దాం ఓకేనా సింపుల్ అయిపోయింది మైనస్ ఫోర్ అంటే దిస్ ప్లస్ ఫోర్ వచ్చేస్తుంది ఓకే రైట్ సో దిస్ ఈస్ ఈక్వేషన్ ఓకేనా రైట్ కమింగ్ టు ద నెక్స్ట్ జస్ట్ మినిట్ నెక్స్ట్ ప్రాబ్లం చూడండి ఒకసారి వి ఈజ్ ఈక్వల్ టు ఫర్ ద సేమ్ ఇన్స్ట్రుమెంట్ అనమాట 1000 వోల్ట్స్కి అయితే ఏంటి అంటే ఫస్ట్ ఏం చేస్తాం ఇక్కడ ఎం ఈజ్ ఈక్వల్ ఫార్ములా ఏంటమ్మా వి బై విఎం వి అంటే ఏంటమ్మా ఇక్కడ 1000 సో 1000 డివైడెడ్ బై విఎం అంటే ఏంటమ్మా అక్కడ విఎం ఇచ్చేటప్పుడు 400 మిల్లీ ఆంపియర్స్ 400 × 10⁻³ ఏంటమ్మా 1000 కదా 1000 సో ఇది క్యాగర్ చేయండి ఒకసారి ఫస్ట్ ఇది క్యాగర్ చేసిన తర్వాత ఏం చేస్తారు ఆర్ఎస్హెచ్ సో ఆర్ఎస్సి సిరీస్ రిలేషన్ ఆర్ఎస్సి ఫార్ములా ఏంటమ్మా ఆర్ఎం ఆర్ఎం ఇంటూ ఎం మైనస్ వన్ ఆర్ఎం ఇంటూ ఎం మైనస్ వన్ అవునా సో ఎం వాల్యూ ఆల్రెడీ మనకి క్యాగర్ చేయాలి ఆర్ఎం వాల్యూ ఆల్రెడీ వాడు ఇచ్చాడు ఆర్ఎం వాల్యూ ఏంటమ్మా మనకి ఇక్కడ వచ్చింది ఆర్ఎం ఈజ్ ఈక్వల్ క్యాగర్ చేసాం విఎం బై ఐఎం ఓకేనా రైట్ నెక్స్ట్ కమింగ్ టు దట్ ఈస్ టూ వాల్యూస్ వచ్చేసే దెన్ ఆర్ఎస్సి ఈజ్ ఈక్వల్ టు ఆర్ఎం ఆర్ఎం వాల్యూ ఏంటమ్మా 20 ఓమ్స్ ఇంటూ ఎం అంటే మన ఇక్కడ ఎం వి బై విఎం అంటే వి బై విఎం 1000 × 40 × 14 × 3 వచ్చేస్తాను ఓకేనా నెక్స్ట్ ఏంటి ఆ రెండు ఫార్ములా చేస్తే మనకి ఆర్ఎస్సి వాల్యూ వచ్చేస్తుంది అంటే దీని డైరెక్ట్ ఫార్ములా ఇది డైరెక్ట్ ఫార్ములా రైట్ వాడు ఇచ్చింది ఏంటమ్మా వాడు ఇచ్చింది ఇండైరెక్ట్ ఇచ్చాడు నేను డైరెక్ట్ నోట్ చేసేసాను మన టెస్ట్ బుక్ చెప్పినట్టు ఓకేనా అండ్ కమింగ్ టు నెక్స్ట్ ప్రాబ్లమ్ వీ గో ఫర్ నెక్స్ట్ ప్రాబ్లమ్ రైట్ అండ్ నెక్స్ట్ ప్రాబ్లమ్ నోట్ డౌన్ సో 150 వోల్ట్స్ మూవింగ్ ఐరన్ వోల్ట్ మీటర్ ఓకేనా రైట్ సో మూవింగ్ ఐరన్ వోల్ట్ మీటర్ ఈజ్ ఎక్స్టెండెడ్ ఫర్ 50 హెర్ట్జెస్ హ్యాస్ ఎ రెసిస్టెన్స్ ఆఫ్ 3 కిలో ఓమ్ జస్ట్ సొల్యూషన్ నోట్ చేసుకున్నామా ఫస్ట్ గివెన్ డేటా ఫస్ట్ సో విఎం అంటే వాడు దట్ ఇన్స్ట్రుమెంట్ కెన్ మెజర్ ఓన్లీ ద వాల్యూ ఆఫ్ 150 ఫ్రీక్వెన్సీ ఉందమ్మా రైట్ ఫ్రీక్వెన్సీ ఈజ్ ఈక్వల్ 50 హెర్ట్జెస్ సో ఆర్ఎం అంటే ఇంటర్నల్ రెసిస్టెన్స్ ఆఫ్ మీటర్ దట్ ఈస్ ఆర్ఎం ఇస్ ఈక్వల్ టు 3 కిలో ఓమ్స్ రెసిస్టెన్స్ రేంజ్ ఆఫ్ వోల్టేజ్ అంటే వి క్యాగర్ చేయమంటున్నాడు దట్ ఈస్ వి ఎంత అంటే 300 వోల్ట్స్ వరకు ఎక్స్టెండ్ చేసుకోవచ్చు ఇఫ్ ద 300 వోల్ట్ ఇన్స్ట్రుమెంట్ యూజ్డ్ ఫర్ ద డిసి వోల్టేజ్ ఆఫ్ 200 వోల్ట్స్ అవునా అంటే సేమ్ ఇన్స్ట్రుమెంట్ వి ఈజ్ ఈక్వల్ టు 200 వోల్ట్స్ అయితే డిసి మెజర్మెంట్స్
ఓకేనా, ఫైండ్ ద వోల్టేజ్ అక్రాస్ ద మీటర్ అడుగుతున్నాడు. వోల్టేజ్ అక్రాస్ ద మీటర్ అంటే ఈ కండిషన్ లో విఎం వాల్యూ ఎంత అని అడుగుతున్నాడు. ఓకే రైట్, కావాలి ఫస్ట్ చూద్దాం. ఫస్ట్ ఏంటమ్మా, ఫైండ్ ద సిరీస్ రిలేషన్స్ అన్నాడు కదా, ఆ సిరీస్ రిలేషన్స్ ఎక్కడ చేద్దాం. ఓకేనా, సో ఫార్ములా ఏంటి, సిరీస్ రిలేషన్స్ ఫార్ములా ఆర్ఎస్ ఈజ్ ఈక్వల్ టు ఏంటమ్మా, ఆర్ఎం ఆర్ఎం ఇంటూ వన్ మైనస్ సారీ ఎం మైనస్ వన్, అవునా ఎం మైనస్ వన్. సో ఫస్ట్ ఆర్ఎం గా చేద్దాం. ఆర్ఎం ఆల్రెడీ వాడు ఇచ్చాడు, ఎంత ఇచ్చాడమ్మా 3 కిలో ఓమ్స్. ఎం ఎం అంటే ఏంటి మన ఇక్కడ, సో దిస్ ఈజ్ ఎం ఇస్ ఈక్వల్ ఫార్ములా ఏంటి, వి బై విఎం, వి బై విఎం. వి అంటే ఏంటి ఇక్కడ 300 బై విఎం అంటే 150. సో ఇట్ గాట్ 2. సో ఫ్రమ్ దిస్ ఆర్ఎం, ఆర్ఎం అంటే ఏంటి ఇక్కడ 3 కిలో ఓమ్స్, 3 × 3. ఎం మైనస్ వన్ అంటే ఏంటమ్మా 2 − 1. సో వి గాట్ సింపుల్లీ సేమ్ 3 × 3 ఆర్ఎస్ రిలేషన్స్. సో సేమ్ వాల్యూ ఆఫ్ రిలేషన్స్ వీ నీడ్ టు ఇన్స్టాల్ ఇన్ సిరీస్ విత్ ద మీటర్, రైట్? సో రైట్, వాడు ఏం చెప్పాడమంటే నెక్స్ట్, ఇఫ్ ద 300 వోల్ట్ అంటే ఈ ఇన్స్ట్రుమెంట్ మొత్తం సేమ్ ఇన్స్ట్రుమెంట్ ఈజ్ యూజ్ టు మెజర్ ద డిసి వోల్టేజ్ ఆఫ్ 200 వోల్ట్స్, ఫైండ్ ద వోల్టేజ్ అక్రాస్ ద మీటర్ అంటున్నాడు. అప్పుడు ఏంటి సింపుల్గా, సో మనకు ఆల్రెడీ తెలుసు కదా సింపుల్ ఎలా చెప్తానంటే ఎం ఎం వాల్యూ మనకు తెలుసు, అవునా? నేను ఎలా ఎం వాల్యూ ఏంటో మొక్క మనకి మల్టిప్లికేషన్ ఫ్యాక్టర్ 2 అనుకుందాం, 2 బై విఎం అనుకుందాం, అవునా? సో వి వాల్యూ ఏంటో మొక్క మనకి 200, సో డివైడెడ్ బై విఎం, అవునా కదా? సో దెన్ ఫ్రమ్ దిస్ మనం క్యాల్కులేట్ చేయాల్సిన మీటర్ అంటే ఫైండ్ ద వోల్టేజ్ అక్రాస్ ద మీటర్, వోల్టేజ్ అక్రాస్ ద మీటర్ క్యాల్కులేట్ చేయాలి అంటే ఏంటి, ఇది ఇది మనకి యాక్చువల్ మీటర్ అన్నమాట. సో సో వోల్టేజ్ అక్రాస్ ద మీటర్ క్యాల్కులేట్ చేయాలి, అవునా? విఎం ఇజ్ ఈక్వల్ మనకి ఏమవుతుంది ఇక్కడ 200 బై 2 అవుతుంది, అంటే కదా ఇది సైడ్ తీసుకెళ్ళిపోతున్నాను, ఇది సైడ్ తీసుకెళ్ళి వి అంటే ఆల్రెడీ 200 వోల్ట్స్ క్యాల్కులేట్ చేయమన్నాడు. సో వి గాట్ 100 వోల్ట్స్, విఎం ఇస్ ఈక్వల్ టు 100 వోల్ట్స్. బట్ సేమ్ ఇన్స్ట్రుమెంట్ అన్నాడు కాబట్టి నేను సేమ్ వాల్యూ తీసుకున్నాను, దట్ ఈస్ ఎం వాల్యూ. ఓకే, సో దిస్ ఈస్ ఎం వాల్యూ, ఎం ఇస్ ఈక్వల్ టు వి బై విఎం. వి అంటే ఏంటి 200 వోల్ట్స్ క్యాల్కులేట్ చేయమన్నాడు కాబట్టి 200 వోల్ట్స్, ఇక్కడ యాక్చువల్ మీటర్ ఇస్ 150 ఓన్లీ. సో విఎం అంటే క్యాల్కులేట్ చేయాలి ఫర్ దిస్ వాల్యూ, సో దట్ ఈస్ 100. ఓకే, రైట్. అండ్ కమింగ్ టు నెక్స్ట్, నెక్స్ట్ ప్రాబ్లమ్, స్మాల్ ప్రాబ్లమ్, సో విల్ డిస్కస్ ఇన్ ది క్లాస్. ఆల్రెడీ యూ హ్యావ్ కవర్డ్ బట్ జస్ట్ ఐ నీడ్ టు రిఫర్ ప్రాబ్లమ్స్. ఏ పిఎంసి ఇన్ అమ్మీటర్ హ్యాస్ ద ఫాలోయింగ్ స్పెసిఫికేషన్స్, కాల్ డైమెన్షన్స్ అండ్ ఏరియా. ఏరియా ఎంత ఇచ్చారమ్మా, 1 cm × 1 cm. స్ప్రింగ్ కాన్స్టెంట్ అంటే ఏంటమ్మా, కేసీ, కేసీ ఇచ్చాడు. ఏంటమ్మా, దట్ ఈస్ ఏ, ఏ ఇచ్చాడు మనకి ఏ, రైట్? నెక్స్ట్ కమింగ్ టు ఫైన్ ఫ్లక్స్ డెన్సిటీ ఈస్ బి, బి వాల్యూ ఇచ్చాడు, బి, దిస్ ఈస్ బి వాల్యూ. ఫైన్ ద నెంబర్ ఆఫ్ టన్స్, నెంబర్ ఆఫ్ టన్స్ రిక్వైర్ టు ప్రొడ్యూస్ ద 90 degrees వెన్ ద కరెంట్ ఆఫ్ 2 mA ఫ్లో త్రూ ద కాయిల్. సింపుల్, నెంబర్ ఆఫ్ టన్స్ క్రాక్ చేయమంట. మనకు ఆల్రెడీ తెలిసిన ఫార్ములా చూద్దామా, ఏంటి ఏ ఇన్స్ట్రుమెంట్ అమ్మా, ఇది పిఎంసి ఇన్స్ట్రుమెంట్, రైట్? రైట్, సో వీ నీడ్ టు క్యాల్కులేట్ నెంబర్ ఆఫ్ టన్స్ టు ప్రొడ్యూస్ ద 90 degrees కరెంట్ ఇచ్చాడు. ఆల్రెడీ మనకు తెలుసు కదా పిఎంసి ఇన్స్ట్రుమెంట్ అనగానే టీడీ ఈక్వల్ ఫార్ములా ఏంటి, బిఐఎన్ఏ, బిఐఎన్ఏ, రైట్? సో ఆల్రెడీ మనకి తెలుసు కదా డిఫ్లెక్షన్ క్యాల్కులేట్ చేయమంటే ఫార్ములా ఏంటమ్మా, టీసీ కూడా కావాలి, టీసీ ఈజ్ ఈక్వల్ టు ఏంటి ఫార్ములా, కేసీ ఇంటూ థీటా, రైట్? సో దెన్ దట్ ఈస్ టీసీ ఈజ్ ఈక్వల్ టు టీడీ ఎట్ స్టడీ స్టేట్ కండిషన్, తెలుసు కదా మనకి కేసీ. సో కేసీ ఇంటూ థీటా ఈజ్ ఈక్వల్ టు బిఐఎన్ఏ, రైట్? సో ఫ్రమ్ దిస్ థీటా ఈజ్ ఈక్వల్ టు బిఐఎన్ఏ బై థీటా, రైట్? బిఐఎన్ఏ, దిస్ ఈస్ బిఐఎన్ఏ, ఇది కూడా నమ్మ ఇక్కడ నేను చెప్పాను. ఓకేనా, థీటా ఆల్రెడీ యాక్చువల్గా థీటా వాడు ఇచ్చేసాడు, థీటా 90 డిగ్రీస్ ఇచ్చాడు, బట్ మనకి యాక్ట్ చేయాల్సింది ఏంటమ్మా,
So from the formula, that is theta is equal to B I N A divided by KC. Avana kada. From this one, kya kya N A kya chali. N number of turns. And the number of turns kya kya. So right. So this is the formula. N is equal to theta into KC by B I N given. So all the parameters he has given area. A is equal to 1 into centimeter square. Meter lo changes kundi. 10 power minus 4. So 1 into 10 power minus 4 area which is next KC. It is same. It didn't change. 0.15 into 10 power minus 6 Newton meter lo nature ga, but no problem. Next in flux density B chad. B is equal to 1.5. Next in current I is equal to 2 milliamperes. Next in theta 90 degrees chad. Go. So then substitute all these things in this formula. Anagada. The N is equal to K value in the this is a K value. Substitute theta value in the 90, B value in the so this is value A and in the this is the area A, I and in the current given that these things we need to calculate. Then we got number of turns N is equal to 785 number of turns. Okay. And coming to the next problem in this class. Next class, next problem. For a certain dynamometer, ammeter, the mutual inductance M, M has given varies with a deflection of theta. Nothing but M value into minus 6 cos theta plus 30 degrees millihenry chadu, millihenry with very good. Find the deflection torque produced by the current of 50 milliamperes. Okay, na? 50 milliamperes current would each chadu. Next corresponding deflection of theta, theta value chadu. So, my formula is TD is equal to I square dm by d theta. Good bit going to EMMC instrument. So, MI instrument like DL by d theta. So, EMMC instrument like dm by d theta. Dynamometer type of instrument and it can be treated as a EMMC instrument. Dynamometer type of instrument. So, electromagnet moving coil and EMMC. Okay. Right, coming to M value already shared together minus 6 cos theta plus 30 degrees. So TD is equal to I square. I and the intermonicina already I value which 50 milliamperes and 15 number minus 3. Okay, na? Minus 3 whole square into dm d by d theta of M value. M value monogam which minus 6 cos theta plus 30 degrees. So differentiate chain differentiate just monogam was nigra. E value differentiate we got this value right. So first motham differentiate cheyali right. Differentiation ela vastundama chudandi osa jaagraga d by d theta of 6 sin theta plus 30. So idi simplify cheyandi 6 common ana constant sin theta plus 30 degrees. So if you differentiate this at theta is equal to 60 degrees ante appudu 16 vachindi ikkada. 90 అవుతుంది అవునా సో 90 అంటే sin 90 ఏమవుతుంది cos అయిపోతుంది cos అయిపోతే మనకి డిఫరెన్షియేట్ చేస్తే ఏమైంది sin అయ్యింది అది ఇక్కడ నేను చెప్పిన పాయింట్ sin 90 is equal to 1 సో దెన్ 6 మిల్లియాంపియర్స్ హెన్రీ హెన్రీ అనుస్తుంది ఎందుకంటే ఇక్కడ వాడు హెన్రీస్ లో మిల్లి హెన్రీ లో ఇచ్చారు కాబట్టి రైట్ సో దెన్ td is equal ఫార్ములా i square by i square into dm by d theta dm dm అంటే ఏంటమ్మా మనకి వచ్చింది 6 into 10 power minus 3 into I square and in the I value I square and in the so he has given I square 15 number of minus 3 amperes right. So this is we got the answer that is 15 number of minus 6. These are the small problems only. We'll go for like this.
We'll continue in the next class. These problems will be covered in the next class. Okay. If you have any doubts, ask me chat box. Okay, thank you.